मामू मामू इटा से पिला এটা সে পুলা आगो लिट पिटिया हेतिला गासर आठो में पिटी होई এবা জিনিস খাউছে যে মোটা হেলানো केते केड़े ढंगा दिसी देखतो नी मुड़ियाटे मारसे बस पूरी आला जनता कले मोर मोर भाग्य खुल्ला खुली से तो रात महाप्रभु भगवान कहा के मिले गाड़ से कहा के आपको मिले? कहां बोल छोटा। ती जुहार कलु ना कहा के ती मते महापुर माने जोहार करसन नहीं मां हमर नहीं जुहार करसे कर कर हैं छुटका से भगवा ए दे आगाने होय भगवा बाबू नी ये वाने होय पेटी लग ठीक कहलो आज्ञा राइट मोर सपोर्ट हो सब कहां हैला पेटी लोगामी होए गो इटा धिल हेला तारमा छोड़े दबा के के जाने पर पेटी लगे दे बोलछि आदे आदे एना मनो नहीं बोलु छगो केंदा केंदा मारमी ते पेटी लगाई करी होए गो ठीक कहलु इटा धिल हेला चतन नहीं रंगा आहा पेटी हां हां ना हले अनिल अछन ना हो कहां बोलो अनिल लमलम को बोलता हां हां क्या हां हां आदे का बाबू उठमे खाले तू कहलु काजे कहलु पेटी लगाई बोला पीठी लगाई कर सुनछि पीठी लगे बोलती हां हां बे केना छला अरे बात आरो भा मुझे पीठी के मत पीठ लगौ छे हां हला हला क्या सुन होगा बाबू ये दे मते नहीं जानी बुझुआ कहलु हैं मु तो अभ्यास कर ना यार इदा जनता वाला हम हसी आदे यहाँ दे हला नहीं आशीर्वाद करे दमा सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रहदति तोर बुआर में हो गए राड़ी को हला आया गो सुनलू का वाला मुड़िया मार बोलू नमलम बोलू जा देख नमलम पड़नी जा मोड़िया वाला देख ना बाबू गणेशर हेती लगे कहे से मैं नहीं डाकू हाता के बोली बोली हां लागे बुझे बुझा पारुचे काना हाटा ए वा हां हे बुझी पारू नहीं पारू हां नी डाकला नहीं मोर का भाषो 4-6 मास हता ना नहीं भाषवा रे भे उपली बसला नो दे तो कहलू यहां ते मोड़िया बोलू गो बा मरी जा बनी कोई छ बोल भल से टिके सुनो सर्वारिष्ट शांतिरिष्ट मरिबा कहलू नहीं कही नी कही पर बोलू छे मते डरे दउ छे देखु छु देखू छे तो कहली कही छ बोल नहीं कहि केंता कहि छ बोलमी कही छ पर नी बुझी देख तो आगो छे ए बाबू तू खा बुझा बाबू का बोल छे जानजू का वेला तोर बड़ो बयस जेतकी दिन छे हां ना ओछे गपो छे हां तोर आयस जेतकी दिन छे तू एस कर बोलू छे हंता बोला ना हां एस कर वाला सुनमी भल से ठीक भल से सुनबो सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंचित हदति उठो बनी मुझे जेते दिन बंचित उले नहीं हम पिला के उले ही डागला दिले डाकी जे दुरिया रो सुन तो वाला नहीं हता देख बुआ मोर का जे फेर गुड मुझे जाऊ छे तिबे आगो तुम्हें बाबुर कथा का खिस आस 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 हां कहो नीचे तार कथा का धरस ना गो बा हां केडे कवर पल्ला डाकलु पिला दुती गो आज मैं मजा न दे भाषा जो सजनी ती नदिया टाकर गादी जाऊ छु मा पर टिंगाली चटू उनका घाटू कुटन चाटू पिला मन कने सांग होचे नदिया गादी रो तो हां आजि काली सरकार सब गांथी पानी सुविधा करा होय हां हे पानी सुविधा कोला बोली कर दो का खोल पेच पेच कहू छे हां मोसा पे होचन का बेलू ना हो आजि काली सरकार सब गांथी पानी सुविधा कलानो हाय लोग जे जनता घर में नलका भी कुड़छो हां जे जनता पाताल पर खुलुछो हां जदी तोर मां के मां मान को टंका 200 देले पानी दुगुरा देले उलारे गातू दुलारे बरतो घी रे खाले गुरसे मस्तु हां मां पर टिंगाली चटू पिला मन कने सांग होचे नत के गादी जुचा भासी जा मां का होइल हमर का जासी जा भासी जा का होइल हां का होइल रोथा सत सत कह केनता लागु छे कह दुती गो मते भल लागबार सजनी आग फाल के पोछ फाल मते भी भल नहीं लागबार को रोई था गुटे पेशेंट सरवानी फेर गुटे मारी बुझती नंबर रो गुटे पड़ा गुटे हां सत कह केनता लागु छे भल नाबार दुती आग फाल खला का गो रोई था तो डाक में क्या हो जरा आग फाल के पोछ फाल गोटा दे भल नाबार टाइम लगवाजी रोई था डाक में रो आग फाल के पोछ फाल गोटा देहि मोर भल लागबा तोर झाड़ा किलो जाऊ छे सकाले नहीं जाई गोटे संगे केनता से तोर मां सिगन एंता बोलथे
যে বাবু গণেশর হ্যাঁ মোর পচারে তুই কাঁ করিছু ওই নম্বর রে আছে হ্যাঁ আরে হ্যাঁ কহ তোর কাণ অসুবিধা কহ মতে भी ভাল নি লাগবার গো কেনতা লাগুছে ভাল নি লাগবা ভল কেনতা লাগুছে কহ কই দে দেখ তো খুলি করে গারে মন কলি কই দে বইলে হ্যাঁ কেনতা লাগুছে কহ হ্যাঁ ভাল নি লাগবার গো কেনতা লাগুছে তুই পরে ডাক্তার হইছু হ্যাঁ তুই কহ মতে কেনতা লাগুছে জি হ্যাঁ রে মুকা বইত কা কি গুনিয়া তোর ধান দেখমে দাঁত দেখমে থুতনা দেখমে মুড় দেখমে গুড় দেখমে গুড় দেখো বলে দেখ ডাক্তার নেই গলে আজ্ঞা জ্বর আনছে কি তো আনছে কি মুড় দিখুছি কি খাসি হচ্ছে কি লসম হচ্ছে বলে সে মেডিসিন থিলে দেছি না লিখি দা উপর আদালত কি মতে বিলকুল বিলকুল নি লাগবার পিলা কেনতা কেনতা লাগলা লাগুছি মোর বড় প্রবলেম কে কানা প্রবলেম হেলা কই দে খাই সালার ভোগ নি লাগবার ন হ্যাঁ আর কানা আছে শীঘ্র উঠলে টোটাল ঝুমরা নি লাগবা আর কানা আছে ইলেকট্রিক রু ফিরলে ঝাড়া টোটাল নি যাবার মু গুটে কথা কর আগে আগে ডাকিছন হ্যাঁ। যে আগে ডাকিছন হয়। হে আগে আগে পতরাবু যে আগে এনে টগম্যান কেন রହୁছে বলবো হ্যাঁ টগম্যান পাকে পলে যাব হ্যাঁ। বরকস লম্বা লম্বা সুজা দুইটা দিও বলবো বুঝলো পুরা ক্লিয়ার হয়ে যাব বলে কেনতা হবা হ্যাঁ কেনতা হবা পুরা ক্লিয়ার রা রে মা হ্যাঁ মুই কাহাকে চিনি যে যে খার পাকে চিনি হয় তুই ন মোর মা মোর কিহে কিহে নি নগো হ্যাঁ। তুই ন মোর মা তুই মোর বুয়া তুই মোর কোকা কাকি ঝি ঝিয়ারি মাঝি মাঝি কা বলু মুহে মুহে রাখিছি মাঝি কেনতা বলছু মাউসি বলছিনি ভাঙনে খাবলে মানুছু এসন পুড়িয়ারে ঝপাই দেলি বাবু গো এ বাবু ননর বলা গো কাজে ডাকছ রাতি হ্যাঁ হ্যাঁ এ পিলা ননর বলা গো কাজে ডাকছ রাতি ই নিদ আলা বেলে মতে নিদ আলা বেলে মতে নিদ আলা বেলে মতে বাবু গো ই নিদ আলা বেলে মতে কাজে দাল ডাকি বাবু ননর বলা গো কাজে ডাকছ রাতি এ পিলা ননর বলা গো সিনা ননর বলা গো রোদা ননর বলা গো কাজে ডাকছ রাতি সজনা কত কে চড় ধামুসা কেতরি কেতরি খালা হ্যাঁ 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 সজনা কত কে চড় ধামুসা কেতরি কেতরি খালা হাস বসো বসো কহনি বসলা এ তুতি আয় এ বিলা জান জীবন সবু সালা হেন্তা কে পাগল হেলা ন সবু না হেসি গো হয় হয় টকলেন দুতি বেলে গণেশ্বর ঢুলিয়া তো এই গারসা বোরাটা আগতা বোরা উসো খালে নি বন্ধ হেলা কেনতাটা খালো মতে দেখলে ছাড়ি আসি বৌরা বাউরি পাস কা হেলা ছাড়ি যাইছি বাউটা মুই বাউরি সুন্দর হ্যাঁ ই জেন্তা বাউরি হবাই নি হ্যাঁ মুই হেন্তা বরা ই যদি বস স্টেশন বাউরি হেলা বলে মুই ট্রেন স্টেশন বরা হেমি ঠিক আ দেখরে পিলা হ্যাঁ হ্যাঁ গণেশ্বর মলে যুধিষ্ঠির মরবা আর যুধিষ্ঠির মলে গণেশ্বর মরবা আমি গুটে গুটে নাই গো। গুটে গুছার ফল না গো মামু মামু ইয়ে খালে তোমার পেট পুরুত হবা হ্যাঁ। হেনতা আসিবি এই তো বাবু গো হ্যাঁ শুইছিলি পলঙ্ক রে ডাক শুনিলি কনরে ডাক শুনিলি কনরে শুইছিলি পলঙ্ক রে ডাক শুনিলি কনরে ডাক শুনিলি কনরে আর তোমার ডাক শুনি পিলা তোমার ডাক শুনি পিলা চমকি গলা ছাতি বাবু নন্দর বলা গো কাজে ডাকছ রাতি বাবু নন্দর বলা গো রোদা নন্দর বলা গো সুনা নন্দর বলা গো কাজে ডাকছ রাতি মাঝে মাঝে গেলে ট্যাংনি বুটিয়া ডড় ঝুরির তলে পাখা পাখা মাছ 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 মাঝে মাঝে গেলে ট্যাংনি বুটিয়া ডড় ঝুরির তলে ডটা ঝুরি মল মলালা
বুড়ি গো কলা কলা করে চালি যাবো কা নেই হলা বুটা এন্তা কে টিকা বইলে নন্দ তনুজ কি কাজে সুমরি লমতে আজ আগো শ্রীকৃষ্ণ বলন্তে জানো নাহি কি শ্রীকৃষ্ণ বলন্তে জানো নাহি কি এই রঙ্গা অবতার জহি পাই কিলো গোপালনে জুড়ে মুহে আরে করি নেই রাজ আজ যায় বস দুতি সহি করি নেই রাজ আজ যায় বস দুতি সহি গো মতে গোপিয়ে চিহ্নিলে নাই মতে গোপিয়ে চিহ্নিলে নাই দুতি সহি গো আগো শ্রীকৃষ্ণ বলন্তে 16,000 মধ্যরে রাধিকা বড় সুন্দর ইডিয়েট কাহি বাস্টার্ড সকবির ধুকনা না রে পিলা ए बाबू ओ हाथी लगना डाक दे छु का वाला जी का बोली हमको गाली दो छ रत मुई जा बोलती कम कहत पहला तो का बोली पहला काम लिखो श्री कृष्ण बोलन्ते 16,000 मध्य राधिका बड़ा सुंदर बाबू रे ठीक कहली का ओ सुंदर कथा कहली रत तोर मां दात्री का हां करबो हे इच्छा बोले देखी छ बोले नहीं होए देखो धरे तोर मां दात्री हां करबो हां करमु सुनी दात्री हां करबो हां बोलमु हां करबो हां बोलमु नहीं जदी देखी छंदुती श्री कृष्ण वरंती 16,000 मध्यरे राधिका बड़ सुंदर बे हाँ। मु तो खराब पेन छै ने क्या नहीं वो भी सुंदरी जा मारे पिला हां ए राधार कथा जन कहू जो मोरंता दिसवारे सस ने लुका मोरंता दिसवा ने सत कहमी तो मुई पुटकी हेला भी देख खाली मोर पिंडो कहां बनू छे दे 8-10टा पिंड ना गो तार सामान ठीक अछि 8-10टा पिला दिने के आइथिले फिरै दै छै নাই বাইনি মুই काई आसीथिली देखिए दिले मते दिने के आडलो हां बाबू रे वृद्ध काले बाल्य लीला का करू रे बेटा हां तेतल गज बूढ़ा है गले हले तार खटार जई है ना हो ठीक कहू छु जे हे लिम गज बूढ़ा ए बाबू हमर पंडा के पचरो तागर हेने गुडो छै न हां जे से डांसर दांतो नहीं हाँ। मांस केते देबू जितन करी बाबू रे आको श्री कृष्ण बोलन्ते 16,000 ए मध्यरे राधिका बड़ सुंदर ना गो बाबू हां ई 16 सहस्र गोपी मध्यरु से राधा का अत्ता सुंदरी अछि कथा कहूछ केनता हसी इंछ हाँ, कहत। मोर माई जेते बेला घरु बाहरसन भटा के हाँ। से समय जेते बाबू रे ई सूर्य चंद्र तारा समस्त लुकी देसन मोर माई हेते सुंदर हेते पावार हां पावार ने गो हां हेते सुंदर हे प्रभु सूर्य देवता भी लाजे ही जासी हां चंद्र भी लाजे ही जासी हाँ। अरे तारा गण मानकर कथा तो के पचरे बोल हां हेता को छेरो हां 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 बाबरी विश्व से ओटो ये राज दुहिता विश्व से ओटो ये राज दुहिता एता पाख कुदुती चल तुरी तो जे मोटे राज तो आगो कहिब बुझाई आनी दे बुझाई राधा राई गो ए कहिब बुझाई आनी दे बुझाई राधा राई गो सखी नीला रंभिबी मुई सखी नीला रंभिबी मुई प्राण सहिब बाबुरी गण सारा बोले दीदी हमर बुझी नहीं पारी काना हेचे जाइछु आगो ई बाटे दे बांगरी ननी रे ए जासी परा परागा
পরহর ঝি বহকে তো আঁক করবে গাড় শুয়ে হেতিলে তো উধলিয়া পলৌছ কা বলো পরহর ঝি বহকে তো আঁক করব হ্যাঁ মুই মুই বুড়ি হেলি ন পছলি গে মতে কি আগ্নি কর নাই নাই খালি মুই না দেখছি না হ্যাঁ হ্যাঁ মুই দেখছি লোক রত গুটে কথা হ্যাঁ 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 মুই যেন কাম করথিনি করিথিনি ইহাদে ছুয়া পিলার মা হেলি ন মুই ঘর দুয়ার করি না মুই কাম নি করাগো বা যে গুটে কথা মোর কথা মানবু হ্যাঁ ই তোর গুটে কথা লাগি হেনতা সেতর তোর বাবাকে কহি দেনি যে কেনতা পিটি দেলা তোর পেট ফাটি গলা কেনতা গাফলি লংলি কিনি দিলি তুমি কেনতা কথা কহে লগি এটা তিন হেলে তুমি কহি যা গুটে কথা কহ হয় ইয়াড়া সালে লমা চড়া নেই হ হ্যাঁ। তুই মতে রখ কা বইলো বাড়ি হেলানো মতে রখ বলুছে না রে মা হ্যাঁ রোজা ঘর পিলাকে রোজা ঘর টুকেল হেলে সিনা সাজবা হ্যাঁ তুই বলুছু মতে রক শুন তো হ্যাঁ? তুই বি কলা দিকে চলুছু আর মুই বি দেখুছু চমড়া পিটি পিটি মরুছে যে দুতি গো আগো ই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা এ ই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা ওই গো দুতি না গো দুতি গো সুসান তার মডি ফুলর ঝরা ই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা দুতি গো আগো ই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা ওই গো দুতি না গো দুতি গো খুসান তার মডি ফুলর ঝরা এ খুসান তার মডি ফুলর ঝরা বাবুরে আর কারা হয়ে যাইছো আগো চাকি চাহানি তার চৌদ ভরি ছাতিকে লাগছে ছুরাগা এই চাকি চাহানি তার চৌদ ভরি রে ছাতিকে লাগছে ছুরাগা ওয়ে গো দুতি না গো দুতি গো কুসান তার মডি ফুলর ঝরা এই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা এই বাটে দেই বাঙ্গিরি ননি রে যাসি পড়া পড়াগা হয়ে গো দুতি এ না গো দুতি মোর দুতি গো খুসান তার মডি ফুলর ঝরা কা বলবাই না का बोलबा रिगड़ी दिख जहा के हिंदा के हिंदा रिगड़ी दिखदा जनता के हंता रिगड़ी दिख जहा के हिंदा रिगड़ी दिखदा जनता के हंता बोलबा देख तो कही देखो खा सुनु था हाँ हाँ सुने देखा भलगिरी हाँ हाँ हां हां দুতি গো রসবতী রসালি লেতি কাঁ করে জিনিস এই রসবতী রসালি লেতি মনকে নেইছে ঘিনি ধন মোর মনকে নেইছে ঘিনি রসবতী রসালি লেতি মনকে নেইছে ঘিনি ধন মোর মনকে নেইছে ঘিনি বাবুরে মোর মন কেসে ঘিনি নেইছন কেনতা করে ঘিনি নেইছন জানিছ মোর মন আর ঠিক নি লাগুছি সম্বলপুরি গানা बाबू का हाँ हाँ हमर से शुरू आ गया
আমার সুরু মেহের আমার কৃষ্ণ কলা দুতি কলার মনোমুগ্ধ কিছু ভারত মুদ্রা দিয়েছন সে সিদ্ধেশ্বর বাবা তাঙ্কর মনস্কামনা সিদ্ধি করে বলেন একবার হরি বলো মা দক্ষিণ কালী তাঙ্কর দুঃখ নেই সুখ দো বলেন একবার হরি বলো তাঙ্কর দোকান সব বেলে ভলসে চলুথাও বলেন একবার হরি বলো হরি বলো আউ টিকে ওপেনিং হো বলেন একবার হরি হরি বলো প্রেম সে হরি বলো এ চকা মুহি পাচে লালে তীরে মনকে নেইছে ঘিনি ধন মোর মনকে নেইছে ঘিনি বাবুরে সে চকা মুহি মোর পাচলা লেতি মোর মনকে ঘিনি নেইছান এ বাবু আর সে মাই করে নেই কহুଥିଲେ আমার দুতি করে নেই কহুଥିଲେ আমার মামাইকে বাউনি থিলে খাইছি আগো দুতি সে যদি জনে হেবা যেতে আর যেতে সবে তোরা আগা সে যদি জনে হেবা ধন আর যেতে সবে তোরা আগা এই বিপিন বলি তার বিনে মতে নেই লাগে ঝুমুরাগা ওরে গো দুতি না গো দুতি মোর দুতি গো খুশানত মলি ফুলর ঝরা আগুই বাটে দেই বাঙ্গিরি ননিরে যাইছি পোড়া পোড়াগা এই বাটে দেই বাঙ্গিরি ননিরে যাইছি পোড়া পোড়াগা ওরে গো দুতি না গো দুতি দুতি গো খুশানত মলি ফুলর ঝরা গো আগো সুজনী তুমি জগ হাসে মোর রাধা মে জ্ঞান দেব মামু সব কথা পাখে জিমা হ্যাঁ গোটে কথা নেই বলি থিতি যে হ্যাঁ হ্যাঁ কাহলা মই জনগর গুলগুলাটে সই নেই পারে জানিছে জিমা কথাটি পচরাসি বাবু হ্যাঁ কাঁ করে বেশি লমা চৌড়া হয় হয় কথাটি পচরামি হ্যাঁ যে পয়সা পত্র কেতে দেবো বা না গো হে টকা পয়সার কথা কইতিলে তুমি যাইগিরি অধা দূর ফিরি হাতন আদে মা মানে কথা হউতন গো বা কা বলি গণেশ্বর নে আর যে মানসন নে হ্যাঁ। গলা বর্ষক পয়সা আছে তাল বলছে থিবা থিবা গলা বর্ষটা ই রেট ফেট কেতে টঙ্কা দেবো কহ যেটা যেটা দুনিয়ার চালি হ্যাঁ। যেটা নেব ই দুনিয়ার কথা যদি কহেবু হ্যাঁ বেলে ভূতিয়ার নি পা কা করি ই ভূতিয়ার পয়সা কহলে হ্যাঁ। মোর শ্রীবাল নু ঠিয়া হই দে কাহে হেলা জি? কাহে কহনি হ্যাঁ পাইট করনি হ্যাঁ হিনাকড়ি দেখি দিল বাড় দেখি ঘে চাল গোবিন্দ হিনাকড়ি নাই ছুয়ামনু খেলা শোনে হান্দা বলি হ্যাঁ হ্যাঁ হ্যাঁ। উজন কেনা নি করে মাতি বুঝাও না এটা উপর কে পলিসি হেই হেনতা দুইটা হ্যাঁ মুড়ি বি খাউছি আর ভুজা বি খাউছি হেতি লাগি সুমন ওতে গানবো পাইতে করনে খেলা আমি হ্যাঁ মামগো সুমন মেহের ধুতি কলারে মনোমুগ্ধ হয়ে কিছু ভারতে মুদ্রা দিয়েছন সে পূর্বে সিদ্ধেশ্বর বাবা তাঙ্কর মনস্কামনা সিদ্ধি করে বলেন একবার হরি বলা গণেশ সরস্বতী তাঙ্কর শরীর মধ্যে বিদ্যা ভণ্ডার দেবো বলেন একবার হরি বলা আর থরে প্রেম সে বাবু হরি বলা মামু হ্যাঁ ই রেড ফেডর কথা কহেলে মোর শ্রীবাল নু ঠিয়া হই দিছে কাহলে কা হালাজি কহমি হ্যাঁ। ই গাড়সা সরকার কেতে হুঁশিয়ার যে হয়, হয়। আমকু মাঝে মধ্যে যার পোলারি जो কি লোটাবাসি जो সখালু বেলবুড়া তো হ্যাঁ। সখালু আডনো বেলবুড়া তো এন্তা গিজ কে টেকি দিছুন আর টঙ্কা 150 দেছি আর এরা মানে কানা চাঁদি তো যা 300 টাকা দেছি আর তোরা তোর মার থুতনা কেতে টঙ্কা দেবো বা বাবুরে কেতে টঙ্কা দেব বলুছন আর দিন বেল যদি ভূতিয়ার কথা কহবু হ্যাঁ। নি ঢুকে শুন তো আর 5 টাকা আটকা নেব হ্যাঁ 5 টাকা নাই মা আগ সংসারে যেনটা চালিছে হেন আর 10 টঙ্কা অধিক নেব আর কথা যদি কহবা নি পাও ভূতিয়ার মুই রাতির দরমা অলগা মর রইছে কেতে কেতে যে দিন বেলি দরমা 150 ধঙ্গিনি হ্যাঁ। মুই দিন বেলি খরা চাসে নি হ্যাঁ রাতি কবার পড়ি 450 টাকা পড় হ্যাঁ নেব 450 নেব দমু দেবো হ্যাঁ আর কালর 150 কে দেবা আর চৈতন্য নি দে দেছে পচরা তো দেছে পচরা কা কলা মুই কা জানছে কা কলা যে হে গুটে কথা হইছি যতন কথা ছাড় হ্যাঁ কালর 150 আর আহির 450 কেতে হলা মিশা 150 আর 450 কেতে হলা 150 আর 450 গ্রান্তি 600 কেতে হলা হ্যাঁ হ্যাঁ কেতে
600 अलगा भुतिया देखो হেতি লাগি নাই দেখাবো বলছি তার কহে কহে নেলা হ্যাঁ তার কহে কথা আমি হব না नहीं दबा তুমি 450 বলো 450 দিয়া হলা আর কালির भी 150 দেন 600 হউজি 600 না গো কেতে হবা कहा के तुमर पुलिया जन 800 हवा तार मिर्चा दे देमी मुई कहा के साखी करूछा যদি আমারটা নেই হেলা হ্যাঁ তুই হেলা কহ कहमी 150 450 হ্যাঁ मेसेज देले हाँ। 2250 टका होची আগো বুয়া হিসাব করে নেবু हां 2250 टका होची এ বাবু এটা নেই পড়ো বলা নি पारू देबो আগো আগো এড়া আস কাহার কথা কেস মানছ তুমি জি हां 450 সেতরা যদি 150 মিশুছি 600 টঙ্কা হউছি 600 हवे 2250 टका हवा কেনতা করে হউছি কেনতা করে হলা रत रावण काना कोला হরড় मुई करूछा गुणन तुमे काना कोला মিশাণ नहीं हो বলে কেনতা তুমি কানা কল कहमी गुणन करूछा मुई হ্যাঁ গুণ কেতে কেতে মিশাল 150 हाँ। और 450 हाँ। केते बोलू 600 600 हाँ। 36 केते 18 18 हाँ। 450 में सात ফের মিশামু केते करबो ফের মিশা केते हेबा 2250 हला ठीक कहूछ हेंता कहा के मैं जबरदस्त पैसा देनी बोले का बोलू हेला कि नहीं देबो कि नहीं हां হ্যাঁ जा केने से देबा মই কদম গজ উপরে বসি তুমি का बोलू কদম গজ উপরে বসি তুমি और बार प्लान ठीक करिछु কা হেলা জি गाड़ सर को काई अछन मरी जीबू ऊपर के नहीं चढ़बू हां काई नहीं अछन বেলে এ গস্তলে বসি তুমি तोले बदू काकर मुड़ा मुड़ी हे जीबू काकर पड़ी जे कुहड़ी ठाकुची বেলে কেনে তুমি गुटे कथा करबू हे आगे आगे रसीद मांगबू हाँ, हाँ। जूता सरी হই जूता सरी मांगबू और गोस के चढ़ी जीबा डाहिरे ने झूले द्वार बेके दे दू गोने आज छाड़ी दे अचिंता चलबू हला के तो कहीं छोटा नहीं होए तू जा हम मुझे এন্ত হেলা যাউছ मोते ऐसे दे दू আচ্ছা তো বলে দেই দে जाने नहीं हां यारा सारे हेबू ने देख सोमवार गुटे बोलियो जो मंगलवार करू थवानो नहीं क्या बोले जीमा पैसा देवा जी मैं जन पैसा पोटा से मोटा फेल होए नहीं का बोली जीमा मामो गो